చాలా సింపుల్గా టమాటా కర్రీని చేసుకోవచ్చు. టమాటోలు పావు కిలో, వీటిని మనం అంత చిన్నగా కాకుండా కొంచెం పెద్ద పెద్దగానే కట్ చేసుకోవాలి. మనం తక్కువ వేస్తున్నాం కాబట్టి మిరపకాయలు తక్కువ వేస్తున్నాం, 3 పచ్చిమిరపకాయలు, వీటిని ఇట్లా సన్నగా కట్ చేసుకోవాలి. పావు కిలో టమాటాకు 2 ఆనియన్స్ అయితే మస్తు అవుతాయి. ఇవి నార్మల్ సైజ్ అయితే ఒకటి సరిపోతుంది, కొంచెం చిన్నవి అయితే ఇట్లా 2 తీసుకోవాలి. వీటిని ఇట్లా చాలా సన్నగా కట్ చేసుకోవాలి. మనం ఏ గిన్నెలో వేసుకోవాలనుకుంటే ఆ గిన్నె లేదా బాండి కానీ ఏదైనా ఒకటి పెట్టుకోవాలి. 50 గ్రామ్స్ అంత నూనె పోసుకోవాలి. నూనె కొంచెం గరం కావాలి. పావు టీ స్పూన్ జీలకర్ర, పావు టీ స్పూన్ ఆవాలు, 2 ఎండుమిరపకాయలు, మీరు 10 మందికి కానీ లేకపోతే ఏమైనా ఫంక్షన్లో కానీ ఇంకా మంచిగా ఉండాలి, స్పైసీగా ఉండాలనుకుంటే ఇవి వేసే కంటే ముందు షాజీరా, లవంగాలు, మిరియాలు వేసుకున్నారనుకో కొంచెం మసాలా స్పైసీగా అనిపిస్తుంది. సింపుల్గా అయితే ఇట్లా వేసుకోవాలి. అవి కొంచెం ఇట్లా కలర్ వచ్చినాక మనం కట్ చేసి పెట్టుకున్న ఆనియన్స్, పచ్చిమిరపకాయలు, కొంచెం అంత కరివేపాకు ఇవి వేసేసుకోవాలి. అందులో ఫస్ట్ ఆనియన్ వేసుకోవాలి. ఆనియన్ తర్వాత పచ్చిమిరపకాయలు, తర్వాత కరివేపాకు. ఆనియన్స్ సన్నగా కట్ చేసుకుంటే తొందరగా ఫ్రై అవుతాయి. ఇప్పుడు ఆనియన్స్ ఫ్రై అయ్యే వరకు మనం వీటిని వేంపాలి. ఫ్రై చేయడం అంటే అందేసి ఇడిచిపెట్టడం కాదు, లేకపోతే మర్చిపోవడం కాదు. మర్చిపోయినా మొత్తం మాడిపోతుంది. కలుపుకుంటూ ఫ్రై చేసుకోవాలి. ఇది ఫ్రై మాడగొట్టద్దు, మాడిపోతే కూర అంతా గలీజ్ వాసన వస్తుంది, మాడిపోయిన వాసన వస్తుంది. ఇట్లా సన్నగా ఇట్లా కలర్ చేంజ్ అవుతుంది. ఇట్లా కలర్ చేంజ్ అయినాకడే మనం దీంట్లో పసుపు పావు టీ స్పూను, అల్లం వెల్లిగడ్డ 1/2 టీ స్పూను ఇవి వేసుకొని మళ్ళీ అల్లం వెల్లిగడ్డ ఫ్రై అయ్యే వరకు మనం కలుపుకుంటూ ఫ్రై చేసుకోవాలి. లేకపోతే అల్లం వెల్లిగడ్డ అడుగు కొట్టిపోతుంది, మాడిపోతుంది. అల్లం వెల్లిగడ్డ మంచిగా ఫ్రై అయిందంటే పచ్చివాసన రాదు, కూర జర టేస్ట్ మంచిగా అనిపిస్తుంది. లేకపోతే కూర మొత్తం పచ్చి వాసన వస్తుంది, అల్లం వెల్లిగడ్డ వాసన వస్తుంటుంది. ఉల్లిగడ్డ కొంచెం ఎక్కువ టైం తీసుకుంటుంది కానీ అల్లం వెల్లిగడ్డ తొందరనే అవుతుంది. 1 నిమిషం 2 నిమిషాల లోపలనే అయిపోతుంది. మంటలు మాత్రం లో ఫ్లేమ్లోనే పెట్టుకోవాలి, ఎందుకంటే పెద్ద పెట్టుకున్నారంటే అది ఉట్టిగానే మాడిపోతుంది. అల్లం వెల్లిగడ్డ ఫ్రై అయినాక మనం ఇట్లా కట్ చేసి పెట్టుకున్న టమాటాలు వేసుకోవాలి. మొత్తం కలిపినాక 1 టీ స్పూన్ నెగ్గు కూడా వేసుకోవాలి. కొంచెం ఎక్కువ తింటే కొంచెం ఎక్కువ వేసుకోండి. సాల్ట్ ప్రస్తుతానికి అయితే సగం టీ స్పూన్ వేస్తున్నా, సరిపోకపోతే తర్వాత వేసుకోవచ్చు. మళ్ళీ మొత్తం కలపాలి. నీళ్ళు వేయకుండా జస్ట్ అయిపోయి ఉడకబెట్టుకోవాలి, ఎందుకంటే నీళ్ళు వేయకుంటే ఇట్లా నూనె తొందరగా ఉడుకుతాయి. ఒక 2 నిమిషాల తర్వాత మనం ఓపెన్ చేస్తే ఇట్లా ఆయిల్ మొత్తం పైకి వచ్చేస్తుంటుంది. మళ్ళీ ఒకసారి కలుపుకోవాలి, ఎందుకంటే అడుగున మనం వాటర్ వేయలేదు కదా, మాకు ఆల్రెడీ టమాటాలు వాటర్ ఉంటుంది కాబట్టి పెద్ద ఎఫెక్ట్ ఏం కాదు. ఇప్పుడు మనం పుదీనా కొంచెం వేసుకోవాలి, వేసుకొని కలుపుకోవాలి. ఫ్రెండ్స్, మీకు వాటర్ లేకుండా టమాటో ఫ్రై కావాలంటే ఇట్లకించి ఇట్లా ఇప్పుడు కొన్ని మసాలాలు వేసుకొని దీన్ని టమాటాలు ఉడికినాక దింపేసుకుంటే మీకు టమాటో ఫ్రై అయిపోతుంది. కొంచెం ఇంకా కూరలాగా కావాలనుకుంటే కొన్ని నీళ్ళు పోసుకోవాలి. డిఫరెన్స్ ఏం లేదు, ఫ్రైకి కూరకు కొన్ని వాటర్ పోసుకోవడము, వాటర్ పోసుకోకపోవడమే. కొన్ని వాటర్ వేయండి, మరీ ఎక్కువ వేసారు అనుకో అది టమాటా చారులాగా అవుతుంది. కాబట్టి కొన్ని వస్తే టమాటా కూరలాగా అవుతుంది. ఎక్కువ వేయద్దు, కొన్ని వేయాలి. ఇప్పటి వరకు స్టవ్ మొత్తం లో ఫ్లేమ్లోనే ఉన్నది. ఇప్పుడు వాటర్ పోసాం కాబట్టి కొంచెం ఎక్కువ పెడుతున్నా.
ఆల్రెడీ మనం నూనెలో 2 నిమిషాలు ఉడకబెట్టాము. మళ్ళీ ఇప్పుడు వాటర్ పోసి మళ్ళీ ఒక 2 నిమిషాలు ఉడకబెడితే టమాటాలు ఆల్మోస్ట్ ఉడికిపోయినాయి మనకు. ఇంకా జర ఉన్నాయి. సగం టీ స్పూను ధనియాలు జీలకర్ర పొడి వేసుకోవాలి. సగం టీ స్పూన్ గరం మసాలా. ఇది ఓన్లీ టేస్ట్ మంచిగా ఉండడానికి. ఇప్పుడు ఒక 2 నిమిషాలు మనం మళ్ళా మూత పెట్టుకుందాము. ఇప్పుడు మళ్ళీ ఒక 2 నిమిషాల తర్వాత మనం ఓపెన్ చేసి చూసుకుంటే ఇట్లా నూనె మొత్తం పైకి వచ్చేస్తుంటుంది. ఒకసారి మొత్తం కలుపుకోవాలి, లేదంటే మాడిపోయి అడుగు కొట్టుకుందా లేదా అనేది తెలుస్తుంది, అడుగు కొట్టకుండా. ఇప్పుడు మనం ఫైనల్గా కొత్తిమీర, ఒక రెమ్మ కరివేపాకు ఇవి వేసుకోవాలి. టేస్ట్ మంచిగా ఉంటుంది లాస్ట్లో వేస్తే. చాలా సింపుల్గా టమాటా కర్రీని చేసుకోవచ్చు. ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే దయచేసి మా వీడియోని లైక్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని గంట గుర్తు నొక్కుకోండి. మా నుండి వచ్చే వీడియోలు మస్తు వస్తుంటాయి మీకు. అండ్ మా వీడియోని మీ ఫ్రెండ్స్కి, ఫ్యామిలీకి అందరికీ షేర్ చేస్తారని ఆశిస్తున్నాం. థ్యాంక్ యూ. యువర్ ట్యూబ్ సిటీ.